이 장난 아닌데. 새 차로 지금 거의 오셨는데 네. 성능이 조금 좋아졌나요? 아니면 많이 좋아졌어요. 많이 좋아졌죠? 네. 이 정도는 몰랐네요. 틸세이버 제품의 성능은 누구나 직접 확인해 보실 수 있습니다. 45일 환불 보증제입니다. 언덕배기에 올라올 때 느낌이 어땠나요? 엑셀 떼고 올라왔어요. 이 차는 테라칸입니다. 테라칸 2002년식 오래된 차죠. 이렇게 오래된 차에 한번 틸세이버를 장착을 해보는데 이게 2002년 테라칸인데 좀 죄송한 말씀입니다. 처음 상태가 워낙 안 좋아서 어떻게 어느 정도로 바뀔까 궁금했는데 지금 완전 100% 현재 나오는 차들이랑 수준이 비슷해졌어요. 네네. 제가 말하는 건 안 되고 저기 사장님께서 어떤가요 지금? 아니 진짜로 사장님 말씀대로 그냥 승용차처럼 조용해지고 출력도 새 차가 됐습니다. 예. 이거는 참 어떻게 표현할 방법이 없네요. 예. 내가 안 타보시면 모르세요. 이거 뭐야? 예. 내가 만들어놓고 내가 놀래네. 참 어이가 없는데 진짜 너무 좋아졌는데요? 에어컨 틀었을 때도 막 덜덜대질 않으니까 이거 너무 좋은 것 같아요. 없어졌어요. 진동도 많이 없어졌는데 그냥 이거는 진동이 없어졌다고 봐야 돼요. 제 차로 보면. 지금 한 5km, 한 7km 달리셨는데 어떠신가요? 전체적으로? 전체적으로 떨림은 완전 없어지고 진짜 힘도 좋아지고 이 에어컨 틀었을 때도 똑같이 출력이 똑같이 나오고 다른 거는 뭐 그냥 다 좋아졌습니다. 알겠습니다. 이 차는 2002년식 테라칸이고요. 지금 에어컨을 틀었을 때 출력이 좀 이제 모자랐다고 하셨는데 언덕도 지금 잘 치고 올라가고 출력이 떨어지지 않고 그대로예요. 에어컨 틀었는데도 그러니까 이 영상을 보시는 분들이 에어컨 튼다고 뭐 그렇게 잘 될까 했는데 이제 예전 연식이 오래된 차는 이제 에어컨을 틀었을 때 좀 출력이 모자랄 수 있는데 지금 이게 한번 딱 밟았는데 그냥 올라가잖아요. 그러니까요. 이거 여기 엄청 잘 올라가네요. 하여튼 멀리서 오셨는데 사장님 너무 감사드리고 저도 진짜 감사드립니다. 홍보도 많이 부탁드리겠습니다. 감사합니다. 고맙습니다. 전선이 하나라는 얘기는 전기를 사용하지 않는다는 거고요. 전기를 사용하지 않으니까 안전하다. 그리고 전압 안정기 같은 방식이 아니다. 많은 분들께서 틸세이버 제품에 관심을 주시고 계신데요. 그래도 이게 좀 생소한 원리의 제품이다 보니까 주저하는 분들이 좀 있으신 것 같아요. 그래서 제가 이러한 새로운 제도를 마련했습니다. 그건 바로 45일 환불 보증제입니다. 45일간 제품을 사용해 보시다가 마음에 안 드시면 언제든지 반납을 신청하시는 겁니다. 그럼 저는 환불을 100% 해드려야 되는 그런 내용입니다. 인감이 찍혀있기 때문에 법적으로 효력이 있고요. 제가 만약에 여기에 대한 그 약속을 안 지키면 여러분께서 신고를 시키면 무조건 저의 규책 사유입니다. 민사, 형사 둘 다 제가 책임지도록 되어 있습니다. 그러니까 여러분들께서 안심하시고 제품을 사용해 보신 후에 만족이 안 된다 그러면 반납을 신청하시면 제가 환불 100% 해드리겠습니다. 저는 꼭 약속을 지킵니다. 보기에도 이렇게 심플한 제품이 어떻게 효과가 있을지 원리가 안 믿겨질 텐데요. 틸세이버 제품의 원리를 간단히 설명드리겠습니다. 이게 좀 복잡하긴 한데 간단히 말씀을 드리자면 엔진 흡기로 들어가는 공기의 분자를 진동시킴으로써 연료의 완전 연소를 유도하게 됩니다. 그래서 연료가 100% 산소와 반응하는 완전 연소가 되면 노킹이 최소화되고 내연도 거의 발생하지 않게 됩니다.